హాయ్ వ్యాస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఇట్స్ మీ చెరీ. ఇక్కడ మీకు చూపిస్తున్నది ఏంటో తెలుసా? ఇవి మన గ్రౌండ్ నట్ అండి, మన వేరుశనగ అంటారు కదా, పల్లీలు అవి వేసాను అనమాట. సో ఒక 1 వీక్లో మనకి ఇలా గ్రోత్ అయితే వచ్చింది. అండ్ చూసాం కదా, మనం విత్తనాలు పెట్టే లోతుని బట్టేసి అవి కొంచెం లేట్గా అండ్ కొన్ని ఫాస్ట్గా రావడం అయితే మనం ఇక్కడ చూస్తున్నాము. అండ్ ఇవి పెట్టి నేనైతే ఒక 1 వీక్ అయింది. బట్ ప్లేసెస్ అయితే చేంజ్ చేస్తూ ఉన్నాను అనమాట. ఎందుకంటే వర్షం ఎక్కువ పడుతుంది అండ్ సమ్ టైమ్స్ ఎండ కూడా కావాలి అన్న ఉద్దేశంతో నేను వీటి ప్లేసింగ్ అయితే ఇక్కడ పెట్టాను. సో ఫస్ట్ అక్కడ పెట్టున్నాను అండ్ సన్ కోసం అని చెప్పేసి మళ్ళీ తీసుకొచ్చి ఇక్కడ పెట్టాను. అండ్ కొంచెము వర్షం కూడా ఎక్కువ పడుతుంటే మట్టి మొత్తం కదిలి విత్తనాలకు మళ్ళీ ప్రాబ్లం అవుతుందని చెప్పేసి మొత్తానికైతే ఇక్కడ సెట్ చేశాను. అంటే ఒక మార్నింగ్ కాసేపు ఎండ వస్తుంది అండ్ ఆఫ్టర్నూన్ నుంచి ఇంక ఎండ అనేది రాదనమాట. సో ప్లీజ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్. థ్యాంక్ యూ.